야, 우리 팀 ISTP 동료는 회사 맥가이버로 통하거든. 복합기 고장나면 IT팀보다 얘가 먼저 뜯어서 고쳐. 말은 진짜 없는데 아, 이거 롤러 문제네 하고 뚝딱 고쳐놔. 하루는 정수기까지 고장났는데 점심시간에 혼자 고쳐놨더라고. 다들 고마워 하니까 한마디 하고 자리로 가는 거야. 근데 반전인 게 사실 그게 다 본인이 불편한 게 싫어서래. ISTP는 말보다 행동이라 옆에 있으면 진짜 든든하다니까? ISTP 동료 있으면 이 과묵한 해결사 공감하지? 댓글 달아줘.